间搜刮找找。纳兰是个好文采，命他临时通报啊。身为君王，难搜光深宫寂寞上徘徊。想起了童年伴读儿时情，下诏令清风侍卫伴驾来。 三哥。 呀，好一幅岭上秋菊图啊！可知得抱相思，何人吹落东风？喂，快出来，告诉朕这是什么人的字画？ 三哥，三哥。 你呀，什么时候才能学得懂些规矩？ 哼，我不懂规矩，那该怪你。 怎么怪起我来了？ 你不是早就说过要替我劝一位公子诗，叫我琴棋书画女工礼仪。如今我都14岁了，这公子诗在哪里？在哪里呀？好了好了，本公子已经找到一位公子诗。 哦？ 喏，就是他。 画？ 哎呀，是画是画的人。 此人是谁？ 今天我乔装出外打猎，顺道去了宰相府，见到那…… 又胡说了。纳兰写得好诗好字好书法，唯独这画，却没有如此清奇。 哎呀，谁与你说纳兰公子啦？我是说纳兰公子的表妹常梦莹。 常梦莹？ 三哥。梦莹姐姐好人品，琴棋书画样样精，她是南边人早有名，3年之前是上亲，继续相府追传，早终不是自己家中是谁人，我要接她进宫来。 哦吼。 做我的公子诗，许我的姐妹情。三哥。 难得有人让朕的娇艳妹妹如此倾心折服。好，朕就依你，召她进宫。 谢三哥。三哥。你那后宫数不清的美人儿，没有一个比得上我梦莹姐姐。哎，三哥，梦莹姐姐是我的，不许你抢哦。哼，不许你抢。哼。儿闹风声，洞外报下信。 洞外报详情，所谓丧钟鸣，靡靡花中林，巧女私订生死门，生死门。纳兰。 梦莹。 表哥。 表妹。 今天还是你先说吧。 表妹，今天还是你先说吧。 我。我说什么呀？ 今生今世，非我纳兰性德不嫁呀。好一个手拿花篮大尖头。 儿不见，就一盈盈为难心。 一半心事两张口，千口万口，你当开口，且张口。 两副官场一样窄，实在也在，分明又在，他实在。 表妹。 纳兰哥哥。天啊，苍天！ 圣旨下。本已故清君道台上汉女之女上梦莹，品格高贵，才华出众，堪为人师。得知早日后宫为公主事，钦封上大哥。 表妹。 纳兰哥哥呀，这下子哪里地方去呢？ 不要紧，不要紧。你阿妈面见皇上，收回成命。哈哈哈哈哈哈！ 恭喜姑娘，贺喜姑娘。 阿妈。 姐姐，请吧。 哎，如今你是皇上钦封的上大哥了，理该受老夫一礼呀。 阿妈，不能让表妹进宫啊。 不是，皇上得知召你表妹进宫，乃是天大的恩典。 姐姐，梦莹命薄，只怕不能进宫。 哎，姑娘乃大富大贵之命，老夫听皇上谈起你时，话语缠绵，大有深意。到时候我们纳兰一家还要仰仗姑娘。 可是梦莹不愿进宫。 梦莹？梦莹，舅妈知道你的心思，可这生命是不能违抗的呀。 表妹，额娘，进宫容易出宫难，这是孩儿与梦莹表妹。 住口！梦莹既为公主时，就是宫中的人了。她的终身大事，唯有太皇太后与皇上说了才算。 阿妈。她的生死就在皇上的一念之间呐。 孩儿情愿以死相许。 皇上圣旨，岂有更改之理？ 孩儿决不让表妹进宫。 你这不明君臣之道的逆子！ 阿妈！ 哎呀！ 姐姐！不知何时送梦莹进宫。 皇上已派内府总管在前厅等候。 梦莹拜谢舅舅舅妈三载养育之恩。舅舅容梦莹与表哥话别。一世一生一段长，你观上能记起为断。我知你同是伤心生死中。寄身异乡心孤单，我知你强颜欢笑讨人欢，泪内府总管请姑娘即刻进宫。 一生一代一商人，成交两次销魂，相识相忘不相亲，天为谁准？天为谁准？梦莹，梦莹，要得！啊！公子，公子！都哑巴了。公子一贫不起，今天娶新娘就是为了叫她唱戏。哎呀，你们该唱的唱，该笑的笑呀。那，谁唱公子写的诗儿？你们赶快热闹起来，赶快热闹起来！陆云姑娘， 婆婆， 姑娘啊。静香。 夫人。 你就留在少奶奶身边，伺候起居。 是。香，我来问你，公子他平日最喜欢吃什么？ 冰糖莲心糕。 最喜欢看？ 秋菊凌霜。 最喜欢听？这什么呀？ 乃是他表妹常梦莹的琴声。 哦。啊，锦香，你快去取碗冰糖莲心羹，再加些人参，速速送来。 是。 拿来，夫君。夫君啊！ 夫君。杨士秀，痴心儿为将夫君求，天天跟，时时叩，天天时时到心头，到心头。 梦莹，梦莹，梦莹，梦莹。 夫君，夫君。 梦莹。这是什么地方？ 啊，这是你我的新婚洞房。 新婚洞房？ 啊，夫君，夫君。 好长，好长的路啊！我追你，恨你，总也追不上你呀。 夫君，梦莹，夫君。 梦莹，你是什么人？我怎么不认识你？ 夫君，你一鬓白须当夜不见，路引凤名重溪。 重溪？梦莹，那梦莹呢？ 啊，她已经奉诏进宫了呀。 进宫？进香，进香，快，扶我出去！ 公子，夫君，秋夜已深，秋风凄寒，你身体单薄，万万不可出门呐。 快去！ 公子，公子，夫君，你不为自己设想，也该为你那年岁已高的父母想想啊。 快去！ 皇上，皇上已恩选你为夫家贴身侍卫，连这样大的一件事，你都不放在心上吗？ 想不到，一个闺中女子，竟也知道攀龙附凤。秦香，快去备马，我一封休书，让她即刻回家。 你表妹呀。正待皇上招幸呐。 臣妾叩见皇上。 爱妃近来可好？ 谢皇上垂问，臣妾近来安 好。好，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 好。尔等笑什么？ 臣妾是，臣妾不敢笑。 退下。 皇上。 滚。 臣妾遵命。 夜夜随声小妖子，谁与还春意？纳兰侍卫，纳兰侍卫， 来。皇上， 这厮可是有点儿在圆真哦。 皇上。 纳兰啊，纳兰，你哪里知道，朕的这些嫔妃们是连伴儿不一样，饮酒说话全都一模一样。 皇上。 哦，朕实是想念我们小时候一起念书，一起习武，称兄道弟，亲密无间的情景呐。可记得到月去抓小蛐蛐，可记得作诗爱争上作弊，可记得你举我科第，可记得为何公生贫穷。想起往事笑出声，一道圣旨召呀你，你我何须多规矩，坦率依旧称兄弟。 皇上。 纳兰弟。 元一兄。 好，好，臣前是君臣，臣后是兄弟，记住了。 是。 三哥，三哥，三哥。六哥哥，参见皇上。 平身。 哎，别扭死了。哎，三哥，我做了些好事，连尚大哥都夸奖我了。 嚯，连尚大哥都夸奖了，朕倒要看看。来。 好吗？ 写得不好嘛。纳兰侍卫，你来看看。哎，你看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 ，连纳兰侍卫都说写得不好呢。 哼，尚大哥说好的，就一定是好的。 什么尚大哥？朕指望他教你懂些道理，长些才识，谁知他竟是滥竽充数。还不快去传尚大哥来见朕。 你，哼，哼。 尚大哥不在嫔妃之列，朕要见他一面，也不容易呀。 啊，皇上。 哦，朕倒想起来了，尚大哥是你的表妹吧？ 正是。 朕倒有些奇怪了，以尚大哥的人品才华，与你却是一对儿。你怎么反倒娶了罗尚书的女儿为妻呢？ 这个，啊，表妹薪资极高。 哦，是啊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 ，以尚大哥的品貌气度，凡人倒也难以配得上她了。 王 尚大哥奉诏见驾。 宣。 尚梦英奉诏叩见皇上。 尚大哥平身。 属下见过尚大哥。 梦英见过表兄。 尚大哥，日前小妹送来一幅岭上秋菊图，朕一时高兴，便题诗一首。今晚空闲，特请尚大哥赐教。 不与繁花间，独守幽兰溪。佳儿傲风霜，同为抱香袭。呀，诗中透出， 诗中透出君王意， 皆是断绝本真心。 反倒无为名， 情无对起郎牵啊 牵。观他言，知他心， 他已读懂诗中意， 读懂诗情难成情。 但愿他心似我心。 皇上，此簪秋菊的王，此时已见真性情。实属兄弟虽然好，毕竟前辈少有情。 他尽管真话真实真情人，欢喜深宫与子 为他痴情深秋情。 爱他贪人更倾心。好，好，评得好。哎呀，朕已多时没有听见这样爽快的话了。好，好。尚大哥，朕听说你弹得一手好琴，今晚愿闻佳音一曲。纳兰侍卫， 皇上， 取朕的扬琴来。 是。 皇上，皇上听琴，今可宣召宫中琴师和嫔妃娘娘弹奏。 表妹，你且弹奏一曲，千万不要违了圣意呀。 非是违逆圣意，琴者为知音而奏也。 意思是朕非知音？ 皇上乃万人之上的君王，梦英岂敢以知音代之？ 难道君王就不该有知音了吗？ 君王自有君王之道，知音乃朋辈之道也。 朕想兼而得之。 古人云：鱼和熊掌不可兼得也。 你的知音到底是什么人？朕倒要看看，这天底下今还有什么人能把朕比了下去。 梦英的知音，乃归梦英一人所有。你不肯坦白告知，怎样办你欺君之罪？ 梦莹愿领欺君之罪。 皇上，表妹自幼父母双亡，心地乖僻，望请恕罪。 尚大哥，你先回去吧。 是。 纳兰侍卫。 皇上。 朕问你，你与尚大哥可有私情？ 私情？ 朕要你实话告知。 臣妾。 梦莹既已进宫，就是宫中的人了。她的生死就在皇上的一念之间呐。 臣妾，纳兰与表妹乃兄妹情深，臣妾思慕。 讲。 纳兰岂敢玷污了表妹的清白名声？ 朕也想啊，你要对她实有真情，也能娶那罗尚书的女儿为妻呀。啊，纳兰爹，不瞒你说，朕自从登上皇位的那一天起呀，天地落下分明可，也将心思批奏折。为江山万众最上尽孝顺，谁料想一见梦莹心难舍。朕不要做一个嫔妃做摆设，朕向往高山流水觅情深，心有委屈无人诉，唯对你纳兰情深深，但愿他心知我心，定叫他早早还在君王城。 他心情深，我心不堪，字字句句总是伤。怕的是一言不成天会怒，连累梦莹早为难。 纳兰爹，明朝你去丽景轩，问问梦莹真心愿，但愿皇上。 怎么又忘了？ 冤，一休。穿了一套南北的衣衫来到府中，我家公子看得眼都湿了，说那衣衫裙儿好看极了。奶奶，你何不穿上试试啊？ 试试？ 奶奶穿上尚姑娘的衣衫，再梳上一般模样的发髻，戴上一般模样的钗冠，我家公子一定会看上了。保不准啊，一眼就看中了呢。 这， 奶奶，奶奶。 哈哈哈哈哈哈！哈哈哈哈哈哈！我醉也，我醉也，哈哈哈哈哈！人生最妙，就叫人一醉万事空自饮。皇上他要我明朝去做媒。我醉也，我醉也，醉他个天长地久。哈哈哈哈！但等那日醒来后，长长白发长满头。哈哈哈哈！笑一笑，夜一宿，看一看，年年走啊！世上无有别人才，唯有梦呓两思绪。呀！黄昏梦里谁人？他隐隐向我真招谁？群山依旧叫模样，千岩依旧笑欢喜。笑欢喜。梦呓，我的梦呓。啊！是那梦呓天光行，痴痴相望泪盈盈。快快快离开深宫去，走走走上了我俩是人啊。 父亲，父亲！ 你不是梦莹。谁让你这样打扮？谁要你这样打扮？快与我脱掉，与我脱掉！ 父亲！ 来人啊！来人啊！把这医生差官统统退下，统统退下！退下！给我退下！ 公子，秋香无罪，罪在公子。奶奶为你也是心事伤心落泪。秋香怜惜奶奶一片真情，才让她穿上尚姑娘的衣裳，为的就是能让你看她一眼，再看一眼呐，公子。可怜奶奶，她是把整颗心都给了你呀，公子。公子，难道非要奶奶死了方才安心吗？ 是。是。 叫两子销魂，相思相望不相亲，天为谁出？天为谁出？千万亿，梦萦似水一春心。怕的是纳兰输光失京城。越想劝这沈公子哦，从一心。 公子劝驾。到后宫。翠曲醒来恍若梦。别康生铭心慈悲，纳兰有妻在家中。但愿得梦萦一生得专宠，从此我真情永在心底风。遥见他独伴孤绝李斯同，别有情缘一方中。属下奉旨来见尚大哥。 皇上有何旨意，竟然派你前来？ 皇上他曾与我同窗读书。 这我早就听你说过。 皇上他自小聪明通达，颖悟过端。 这还用你说吗？ 皇上他后宫嫔妃无数，大多只是暗里摆设。皇上想要一位心爱之人伴驾，只是 怎么？ 不知心爱之人的心。 皇上真的看中那人之心吗？ 是。 好，那么就请你回禀皇上。那人之心早已讲。寂寞是陪伴正是他，伤痛是安抚也是他，双脚轮子唯有他，民情社会也就他，进宫安安扶着他，偷生处处盼见他，心思缕缕缠着他，生生世世只为他。 表妹。你称心称肺为啥他，他却是为心为意负了你，你无怨无悔守着他，他却是自惭自愧配不上你，付之成婚的路。是他的妻，他的妻。 他真的成婚了吗？可他，他还好吗？ 他患病半夜成昏迷，婚嫁年久未从事，心为沉沉洞房里，从此心所用万病。洞房欢歌将赴宴。 未知新娘可也会？ 喜欢喜美成婚宴。 未知新娘可秀丽？ 她，她，她，兄弟将新娘看仔细。恭喜他得娶贤妻。 怎么？你还恭喜他？ 新婚使他病体好转，我焉能不恭喜呀？表妹，事已至此，你就放了他吧。你若心中有过他，你能把他放了吗？可他与你隔着千山万水，相聚无期呀。 心有灵犀，又岂在朝朝暮暮？皇上，皇上他是真心爱你，要你伴驾的呀。此心已嫁人，岂可再嫁人？ 若不伴驾，只怕老死宫中。心嫁了，身躯老与不老，奴意已不再关心。他只知道你心意如此，只怕他也不会再活下去。不，你要劝他好好活下去。他是府中单丁独子，他若就死，岂不是了老父老母的身吗？梦莹为他亦算如此，他若就死，岂不白白辜负了梦莹一片苦心？他若活着，梦莹心有所寄；他若去了，梦莹便也去了。梦莹。 尚大哥，尚大哥，咦，哪来侍卫？ 陆格格。 尚大哥，我是特地来告诉你，方才呀，太皇太后发了话，这皇上明晚召你去见他，名不正来言不顺，有违宫规不礼法，多少春朝出宫里，多有官为康生子。 表妹。 闻母之恩在日月，有心万此两道冤。 深深，有缘不相逢，但有清辉共此地。 表哥，走好。发疯，真的还是要发疯啊！怕发疯，偏发疯，实难相从。是写错了，这一定是写错了。你说过，只要皇上下旨，你是愿意前来册封的呀。为什么？为什么？这生离死别的最后一句话，你竟然要骗我，你竟然要骗我啊！你明明知道，在这世上，你是我唯一的知心人，为什么你竟忍心将我一个人抛在这茫茫人世间？我恨我自己，恨我自己！你说要放你进宫，为什么要屈从王命？为什么？为什么不拼将一死啊？3年来，你寄居相府，一直委委屈屈地活着，连大声喊我的名字都不能够。所以，所以你发誓要在临终时大喊一声。可是，我没有听见，我没有听见。我若是听见，是绝不会让你一个人离我而去的呀！梦莹，你在哪里？梦莹，你在哪里？梦莹，梦莹。 纳兰性德，朕问你，朕昏庸吗？ 不。 朕不辨是非曲直吗？ 不。 朕不辨是非曲直吗？ 不。 好，朕最后再问你一遍，你与尚大哥可有私情？ 不是私情，是生死之情。 既是生死之情，你为什么不早说？朕对你披肝沥胆，倾心相待，你竟敢欺骗朕！你罪该万死！为什么朕的一片真情换不来你的真情？为什么？啊？ 因为你是皇上。风之定一生，做个龙，人间鬼神是为何？可叹真心困囚笼。真是同年夫妻好弟兄，真情你今晚看他心里重。真无理是张才华杰出众，真与你托福讨薪托行踪。谁知你竟将谎言欺骗真梦，是梦里迷失，怎能真心换真心？为什么真靠真心不真动？怎能真心换真心？为什么真讨真心？无人懂。真心，皇上真的有真心吗？ 怎么，你竟敢问理真？ 过去纳兰不敢问，如今纳兰心有三问。 真有问必答。 敢问皇上，你是真心喜爱梦莹吗？ 是。 那你能休了后宫3000佳丽，娶梦莹一人为妻吗？假使要你为梦莹去死， 放肆！ 放肆！哈哈哈哈哈哈！纳兰早就想放肆了。为了梦莹，我进宫官当侍卫，为了梦莹，我不能说出真情；为了梦莹，我忍痛为你劝婚；为了梦莹，我甚至连死都不能死啊！如今梦莹去了，我为什么不放肆？我为什么不放肆？我为什么不放肆啊？皇上啊！梦莹，我爱她三年相知情无恙，她不讲，我不说真情只在心中埋。一道圣旨要回康，老夫先前动家法，梦莹为护我进深宫，我明察有失，举父娘。父母寻亲来从西方游，罗云到我家，从此我跪对梦英心无惧，又怎能面向皇上说真话？我若将私情来呈下，梦英欺君罪孽大。我若将私情来呈下，梦英名誉被糟蹋。我若将私情来呈下，皇宫怎能容忍她？我若将私情来呈下，皇上你可会宰她？皇上言听甚是，皇上之心好天下，皇上之意不能为谁官人，皇上之心总有假，到如今那兰贞冤就已死。与梦英双双对对，坦坦荡荡，无拘无束，趁着上风，遨游天涯。纳兰性德，你今天总算把真话都说尽了，可惜太晚了。纳兰跪对梦英，这就说死。好，好，朕成全你。来人！将他带下去，赐他寻死。公子飞马闯宫，公子飞马闯宫。 纳兰侍卫！ 陆格格！ 小妹情愿领罪。夫君！皇上！罗云叩见皇上，求皇上赐还夫君。 朕要他去死，他已经愿去死，你还要他则甚？ 皇上，夫君是罗云一生之依靠也。 对你而言，纵然他生不死，可心也已经死了。 只要他生不死，罗云我一定能得到他的心。 你以为这人心是那么容易得到的吗？ 罗云不懂，罗云只知人心比人心，人心换人心，求皇上恩典，免夫君死 罪。朕要他替梦英偿命。 好，那罗云就先死在皇上面前。皇上！ 好，朕还你夫君。 叩见皇上。儿啊，我一个小小女子，不顾生死，你怎么就这般糊涂啊？ 君臣之道，天之纲，岂可与皇上争短长？梦里事情已翻常，你何苦为他再自伤？纳兰家若贪兴亡，尚书女哪一点不比梦莹强？儿啦儿，儿啦儿，儿啦。你若还言不称心，我为你普天下再选好姑娘。 儿啊，你说话呀！你说话呀！莫非你真要气死为父吗？你这不明君臣之道的逆子！ 老爷，老爷。纳兰，我的孩儿。儿还营中娘知道，娘为苦衷儿当晓，可怜父母年事高，但求你善与梦莹合欢好。若得善才相应妙，儿愿殉情，娘为你披发戴孝。非是为儿不知晓，知君深心伤一他。年来岁来，小凤，造的什么孽呀？ 老爷，外面风紧雪寒，请回房歇息，容媳妇再慢慢地劝他。老爷。可见天寒地冻，喝杯酒暖暖身子吧。夫君，这不是一杯普通的水酒，乃是一杯毒酒。夫君，敢饮吗？老父老母在堂，你竟忍心舍他们而去吗？陆羽年方28，你就一点都不怜惜吗？满腹才华就此葬送，你怎下得了狠心吗？ 生不如死。 生不如死。夫君，你就要死了，能否宽为妻一言呐？ 多谢成全。 兰兰心疼夫君。 梦莹。梦莹。我来了。梦莹。我来了。 纳兰性德，陆羽原想将你逼到死地，你或许会幡然醒悟，谁知你，你呀！我实话告诉你，你方才喝的不是毒酒，这玉杯之中，才是真正的毒酒。 不，不，不！这是我，这是我，可恶！来人呐，来人呀！ 夫君，我有用了。 你这是何苦啊？ 夫君，我只想和你说几句话。 你说，你说。常常梦中你永在，梅表妹，你平时珍重命谁归？他一见心甘情愿从西来，此心啥意？思念家临死当观心表白。爱你问，爱你在，爱你是张的花菜，爱你是，爱你情，爱你是忠。真心为要你哭了，你是为我而哭吗？ 你为男儿死，不曾呀。宝玉，宝玉。 夫君，为妻有一事相 你说，你说。 为妻一片痴心为夫君而死，夫君且为妻一命啊！我要你每年今日还我一首《稻房诗》。 《稻房诗》。 夫君，答应我。 不。 夫君，不。答应我。 我答应你，我答应你。 你答应了，你答应了。苍天啊！他答应我下去了，他答应我。原谅。心难把两情长。临终身我不敢当，满怀千金心摇荡。自从真正在灵堂，两心默默搭高墙，到如今，到如今，人将死心坦荡，去泪洗扫虚妄，方看破一段是缘，人生情不能是白当。离开是自张真心是自张。纳兰性德，曾一直想问你，梦莹、陆云为你而死，你活得心安吗？ 纳兰，欠梦莹一片真情，理该死；欠陆云一墨千金，必须活。 人无有真情可欠，无有承诺可许，真羡慕你呀。 纳兰为自己的情怀而活，自然从一情，从一梦。皇上为天下人而活，理该从天下之情，从天下之诺。 天下之情，天下之诺，纳兰帝 愿一休。 梦莹曾留下血书一首，朕一直不愿见你，如今还你，朕将梦莹全部还你。康熙钦赐世匾，文